이 시골 산골 마을에 한적한 곳에 집한 채가 있습니다. 마당에는 이렇게 연못도 이렇게 있고요. 방울 도마토가 잘 열리고 있고요. 나뒤꽃이 예쁘게 피었습니다. 호박, 배추도 벌써 자라고 있고요. 와, BTS 칠성 사이다네요. BTS가 이렇게 사이다를 출시를 했나 봅니다. 다이솔들이 잘 자라고 있지요. 깨진 항아리에도 이렇게 버리지 않고 그림을 그려서 예쁘게 해놓았습니다. 아이고, 다 깨졌네. 이산 중에 이렇게 연못도 이렇게 예쁘게 파놨고요. 깨구리 밥인가요? 네. 와, 이쪽에는 야생화 꽃들이 만발해 있습니다. 공기도 맑고 너무 아름답네요. 산중이라 조용하니 너무 좋아요. 이는 하얀 꽃, 이게, 와, 예쁘다. 여기도 나리가 꽃망울을 맺고 있고요. 그네도 있고, 너무 예쁩니다. 이게, 와, 보라색. 저는 왜 이렇게 보라색 꽃만 보면 좋죠? 달개비도 이렇게, 키 작은 달개비도 있고요. 달맞이 꽃, 달맞이. 분홍 달맞이, 노랑 달맞이. 보라꽃들이 이렇게 예쁘게 피었습니다. 진장이 아주 참 부지런한가 봅니다. 예쁘게 정원을 바꿔 놓았습니다. 여기는 빈집을 지금 수리했다는데, 네 집게인지, 어이구. 서로 도와 새로운 세상을 여는 집이네요. 여기는 기촌을 한 분이 와서 집을 고쳐서 살고 있답니다. 모이떼가 아직 있네, 여기. 저 누구, 누구네게요? 예? 예. 안녕하세요. 집이 너무 예뻐졌어요. 모이떼가 안 따두셨나? 그대로 있네? 예쁘게 꾸며놓으셨네. 집이 살아났어요. 집이 아주 살아났습니다. 야, 이게 항아리가 엄청 크네. 야, 이 항아리가 깨졌는데 저렇게 철사로 엮어가지고 모형을 그대로 이렇게 만들어 놨어요. 너무 이쁘다. 헬리오나, 디아트리스, 이렇게 꽃도 해놨고요. 지게 위에도 꽃이 있네. 와. 아이고야. 이거 어떻게. 물이. 어떻게. 감자. 빨래, 안녕하세요. 빨래를 묶어 두셨나봐요. 다 귀에 젖어버렸네. 연주 아들도 와 있네. 아이고, 강아지봐. 너무 이쁘다. 아이고. 안녕. 와 있어. 아이고.
반갑다고. 아이고, 처음 보는데도 낯을 안 가리나 봐요, 강아지가. 아이고. 빨리 얼른 오시라고. 아, 빨리 오라고? 아유, 이뻐라. 암놈이요? 여기 와봐, 여기 일로 와봐. 아유, 세상에. 앉아, 앉아봐. 가도 돼. 이름이 뭐야? 영희예요. 영희? 영희 앉아봐. 철수는 어디 갔어? 어머, 내 떼내러 가서 어떻게? 아유, 사람을 좋아하는구나. 영희야, 금방 알았네. 야, 사람을 엄청 좋아하네. 저 아까 개가 있었어. 아, 그 개는 딴 데서 온 거예요? 아, 만데빌라야? 만데빌라? 이름이 꽃이 예쁘다. 만데빌라. 꽃이, 아이고, 다리 좀 닦아야 되겠네. 여기 아. 완전히 이거 망충망까지 다 싹 하셨네. 어우, 예쁘게 해놓으셨다. 황토벽에다가. 여기 방이 있어요? 이 안에? 방 두 개. 아, 방 두 개나 있어요? 양쪽으로. 아니, 신기하다. 있고 마당도 있는데. 아, 저쪽에 뭐. 있구나. 난 요 공간만 있는 줄 알았는데. 야. 되게 넓으네. 마당 아. 너무 이쁘다. 너무 좋다. 전망이 완전히. 저 구름 봐요. 전망이 진짜 좋네. 전망 좋은 집이네, 진짜. 앉아. 연주에 네가 애기가 몇 명인다? 애기가 작아? 나들이요? 작아? 파도 이렇게 이렇게 심어서 파도 싱싱한 파를 드시고 있고요. 아, 여기 옆에가 방이구나. 내가 또 왔지. 방이 두 개나 있답니다. 아, 그렇다고. 아, 방이 양쪽으로 말을 해서 떨어져 있구나. 크네, 방도. 가운데 주방이 있고. 아주 양옆으로 방이 있고, 황토 부엌도 있고, 창고도 있고, 다 있네요. 공기 맑고 너무 좋다. 공기 저거 아니야? 옛날 농기구? 아, 집을, 시골 허름한 집을 이렇게 멋있게 잘 꾸며놓았습니다. 장사는 몇 시에 하나? 저는 거기는 때가 없어요. 아무 때고 하고 싶어? 전화하고 오고. 아, 아, 아. 왜냐면은 할지 안 할지 모르니까요. 그렇지. 저녁에는 그냥 와요. 오케이. 전망이 아주 아름다운 집입니다. 와, 계단도 이렇게 나무 이렇게 했네. 응? 계단도 이렇게 예쁘게. 위에 모두 안 올라. 위에 안 올라오지. 휴케라. 여기도 이렇게, 와! 수박을 이렇게 담가놨어요. 너무 시원하고 맛있겠죠? 옛날에는 이렇게 저기, 우물에다가 수박 담가놓고 먹곤 했었는데, 정말, 이게 산골 마을 생활하기가 너무 좋은, 아름다운, 경치 좋은, 전망이 너무 예쁜 집입니다. 오늘은 비 온 뒤라 너무 더 아름다운 곳이었는데요. 네, 그냥 시청해 주셔서 감사합니다.